그때의 조조가 적벽강에서 백만 군사를 몰살시키고 화룡도로 도망을 가는 뒤 죽은 군사들이 원조라는 새가 되어서 조승상을 보고 원망을 하며 울었었는디 이것이 적벽강 새 타령이든가 보더라. 산천론 험준호고 다지 숨호은 총자번디 다 아나그 눈사이고 제 천공의 바람이 질질 씨고 화초목시 없었으니 무원하기 근처 단지 세각 허이 울려만은 척벽 화전의 죽은 군사 원주라는 새가 되어 조승상을 원망하며 지지그려서 우덕 이락 지 한문 남목 타치 끝 털이 타을 씌우 안적 우느흐 타치 각세소리 토탄드쌓인 군사 향기별이 몇해 연곡 다 쾌촉도 다 쾌촉도 다 흐려 흑이라 슬피 운헌 첫쪽 온족 다 여산군량은 쇠진 노역 존피두려기 한대로 고낙 소탱 소탱 저용 연색 백만 군사를 차량 던지 금일 백군지기여인 일곡 햇빛주 햇빛주 척빛죽새 자칭 영웅 간 고덥고 백기부생 어깨로만 판단 다